ముగింపుకు ప్రభా ఈ సంవత్సర కాలంలో ప్రభు మమ్మల్ని ప్రవేశపెట్టండి మేము స్తోత్రాలు చెల్లించుకున్నాం ప్రభా. ఇదిగో తండ్రి ఈ గ్రామంలో ప్రభా యేసయ్య సన్నిధి, ఇదిగో ప్రభు బిషప్ శ్యాంపాల్ గారి యొక్క సన్నిధిలో ప్రభా సంఘంలో ప్రభా ఇటు రీతిగా ప్రభు అనేక మంది ప్రభు దూర ప్రాంతాల నుండి ప్రభు చిన్నలు మొదలుకొని పెద్దల వరకు ప్రతి ఒక్కరిని ప్రభా మీ ప్రేమ సహవాసంలో ప్రభా క్రిస్మస్ ఆరాధనలోని ప్రభా ఇటు రీతిగా ప్రతి ఒక్కరిని నడిపించినందుకు మీ స్తోత్రాలు చెల్లించుకుంటున్నాయా. మీకే వందనాలు ప్రభా. ఇదిగో తండ్రి ఈ వాతావరణాన్ని ప్రభా, ఇదిగో తండ్రి సమయాన్ని ప్రభా మాకు దయచేసినందుకు స్తోత్రాలు ప్రభా. చక్కని వాతావరణం మాకు దయచేశారయ్యా. మీకే వందనాలు ప్రసిద్ధులు స్తోత్రాలు చెల్లించుకున్నాం ప్రభా. సమస్తమును మీ ఆధీనం ఉంచుకోండి ప్రభా. ఎటువంటి ఇబ్బందులు ఇరుకులు ఏమీ లేకుండా ప్రభా సాతాను క్రియలు ప్రభా మీరే లయపరచండి అయ్యా. స్తోత్రాలు చెల్లించుకుంటున్నాం ప్రభా. ఇగో దూర ప్రాంతం వచ్చినట్టు యాజకులను ప్రభు దీవించండి, ఆశీర్వదించండి అయ్యా. ఇంకా ముందు జరిగే సమస్త కార్యక్రమాల్లో ప్రభా మీకే మహిమకరంగా ప్రభు జయకరంగా జరుగులాగిన సమస్యలు మీ చేతులుగా చెప్పుకుంటాం అయ్యా. స్తోత్రాలు ప్రభా. ఇగో తండ్రి ప్రభు మీరే అధ్యక్షులు గుండి నడిపించండి అయ్యా. ఇదిగో తండ్రి వాక్యోపదేశం విషయంలోని ప్రభా ఎవరికైతే ఎటువంటి వాక్యం అవసరమే ఉండదో ప్రభా ఇగో తండ్రి మీరే ఎరిగి ఉన్నారయ్యా. నిలబడి ఉండి వాక్యం చెప్పే వారి విషయంలో కూడా మిమ్మల్ని మీ చేతికి చెప్పుకుంటాం అయ్యా. స్తోత్రాలు ప్రభు దీవించండి, ఆశీర్వదించండి అయ్యా. సమస్తం క్రమంగా జరిగించమని నజరేయుడైన యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. చాలా సంతోషం అండి.